우리가 친구들하고 우정을 나누기도 하지만 나무하고도 우정을 나누는 우리의 하남 어린이가 될 수 있도록 도와드리겠습니다 하남시에 산과 물과 나무를 잘 가꿔서 여러분들이 살기 좋은 우리 어린이 살기 좋은 하남시 같이 함께 만들어요 지유나무 여기다 심자 멋지다 제가 하남시청 인스타 팔로우 하다가 나무 심기를 알게 돼서 우리 아이와 함께 항상 이쪽을 선택하면서 우리 가족 나무를 심고 싶어서 신청해서 오늘 김동 가족 나무를 심게 되었습니다 산풀리방도 잘하고 나무도 많이 짓고 잘 가꾸는 도시가 되도록 해야겠고요 가족들하고 이웃하고 기대면서 사는 것처럼 산풀리방도 잘하고 나무도 많이 짓고 잘 가꾸는 도시가 되도록 해야겠고요 내나무 각기 운동을 통해서 아이들이나 주민분들이 나무하고 잘 기대면서 할 수 있도록 노력하겠습니다 신목의 행사 맞이해서 나무도 심고 재밌게 오늘 한번 보내보려고 왔습니다 이 나무 잘 크게 잘 크는지 같이 함께 봐요 애들이 셋이나 있는데 가족들이랑 날씨 좋은 날 식목일 기념해서 참여할 수 있게 돼서 애들한테 참 좋은 추억 만들어준 것 같습니다 화이팅! 나이스! 나이스! 네! 네! 하하하하 다음 영상에서 만나요.